รวมถึงสิ่งที่บ่มีชีวิต เช่นหยังแหน่ ภูเขา แม่น้ำ แผ่นดิน ดวงอาทิตย์ ดวงจันทร์ ความเปลี่ยนแปลงนี้กวีไทยเอิ้นว่าอนิจจลักษณะ อนิจจลักษณะ ไตรภูมิพระร่วง ตั้งแต่เดิมตั้งแต่เก่าเอิ้นว่าไตรภูมิกถา เตภูมิกถา หมายถึงหยัง หมายถึงเรื่องราวของโลกทั้งสาม ได้แก่กามภูมิ รูปภูมิ อรูปภูมิ เห็นไหม ได้แก่ทั้งสามครับ ว่าจะได้โยม นมัสการบ่ นมัสการ สาธุโมทนาเจ้าค่ะ โอ้ ยินดีต้อนรับโยม เสียงชัดบ่ เข้ามาแล้วพิมพ์เบิ่ง เสียงชัดบ่ เสียงฟังชัดเจนบ่ หนึ่ง กามภูมิ คือโลกของผู้ที่ยังติดอยู่ในกาม ฟังให้ดีเด้อ